สบายดีเด้อพี่น้อง หมดสุผู้สุคน บัดนี้พ่อแอสิมาข่วางแหเด้อ เพิ่นได้ มื้อนี้เอาสายสะไนมาใส่ คือสิบ่ได้ลงดึงอยู่ลุ่มแล้วบัดนี้ ห้าวอยู่แต่เทิงพี่น้อง ปิง มีอีปิง เพิ่นย้านปิงเนี่ยพี่น้อง กะปิงกะบ่หลายดอกพี่น้อง คันเฮาย่างไวไปไวมันกะบ่จับ คันเฮาแส่อยู่มันกะจับอยู่พี่น้อง เพราะว่ามันมีควายลงแมบเด้ เด้ ควาย เห็นบ่พี่น้อง ผู้แมบอยู่ทวนๆ อยู่ควาย แมบน้ำ มันมานำควาย ปิงมันกะหลาย พ่อแอสิข่วางแหเด้อ อีหล่อแม่จี้กะขุดได้หลายแล้วกะโจะ โจะหากินทางนี้ บัดนี้เอาปลาเมือนำ ปลากะอยากได้ อีหล่อกะอยากได้พี่น้องเอ้ย หอยกะอยากได้ กะเลยว่า อีหล่อเฮาได้พอกินได้เยอะแยะ ได้มึงร้อยปลายนี่แหละพี่น้อง กะบัดนี้กะเฮากะสิมาข่วางแห เอาปลาเอาหอยเด้อจ้า มาเบิ่งนำกัน มาลุ้นนำกัน กล่าวสุดเดิม เอาลองเบิ่งจักจางจักบาท เฮาบ่เพิกบ่ได้ซ้ำ แหกะจักศอกหนึ่ง 7 ศอกฮอดบะ แหนี่ 6 ศอกหนึ่ง บ่ฮอด 7 ศอกซ้ำ 5 ศอกซ้ำอีก แหน้อย แหกะบ่ใหญ่พี่น้อง นี่นักปานใด แกงแห้งโพด แหน้อย แกงค่อยๆ เอา มีอยู่บ่ มีบ่หอยแหว หอย โอ้ย มันมีสลามเนาะ มันกะซอยม้อยแท้ดอก บ่ถืก บาดนี้ เอาอีก แก้มือใหม่บาดหน้า มีอยู่ตัวเดียวปลาขับของ มันบ่ทันฮอดบุ้งมันได้ บ่มีนะ หอย หอยกะบ่หลาย ผู้เฒ่าเอา หน่วยน้อย ฮะ ข่วางไปเรื่อยๆ ข่วางไปนี่ละ ไล่ไปไปสิละ มันได้กะไปเอาอยู่พุ้นละ บดพุ้นละ ปลาหลายมันบ่อน บ่อน อันนี้คือบ่เห็นสู่มันบ่อนไปได้หนองตัวนี้ ทางพุ้นบ่อนหลายหรือหนองตัวน่ะหลาย หนองตัวเฮากายมาน่ะ คลองตัวเฮากายมาน่ะ ถือว่าคลองนี่ควายแมบหลายอยู่ แมบเบิดเลย ฮะ เป็นไพมันหยัง ขี้ควายบ่ ไพจวดๆ มา ควายหลายขนาด คือบ่ คือเมื่อวานนี่วะ เมื่อวานยังได้ บ่เห็น ขี้ควายไปพอดไปพอดพี่น้อง เอ้า อีกบาดนี้กับบาดหน้ามันบ่ได้แล้วกะย้ายไปพุ้นเลยเนาะพ่อเนาะ มันสิซวย ย้ายไปบ่อนเฮาลงทำอิด ลองดู ไม่ลองไม่รู้ ดูมันสิ ก็มันบ่มีปลาบ่อนข่อยนะ ที่เราก็ มันก็หาอยู่แต่บ่อนมันสุ่ม ทางเทิงพี้กะบ่มี ทางลุ่มมันกว้างได้น้ำกว้างกว่าตัวนี้กะเลิก เป็นอะไร ใส่แหว่อีกบ่ โอ้ บ่ได้ บ่ได้ ย้ายที่ เสิกเสียเวลา ย้ายที่ ย้ายที่ เนาะพี่น้อง ย่างซะก่อนเลยจังข่วาง สกัดเมียนซะก่อนพี่น้อง มองกัดเมียนก่อน ย้ายบ่อนใหม่แล้วพี่น้องเอ้ย ย้ายมาทางเทิงพี้ อยู่หั่นมันบ่มี ก็เลยย้ายบ่อนเด้อ มองกับมองกับขาดขาด เอานี่ ลัก มองน้อยนี่แหละ มองใหญ่บ่เอาลงก็อย่าเนาะ เลิกได้เพียงขาผู้ได้วางฮะ โอ้ กลางขาพุ้น เพิ่งพูดบ่ เดี๋ยวเอาแต่พี่ อาจจะพูดลงมาก่อนบ่ ใช่ ดีมาก เออ สองครับ เดี๋ยวเราไปแล้ว เดี๋ยวเราไปแล้ว ตกข้างล่าง ตกแล้ว ปลา พี่น้อง สลามห้ามหา เอา เก็บ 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 ตกตรงนี้ มันสักรอดนะ โอ้ย เต็ดไปใส่ดอก เต็ดไปใส่หน่อย ล้าง อย่ามันออก หรือถ้าล้างแล้ว มีปลากาได้ของ ปลากา บ่มีงูมันก็มีเขาเรียกปลา บ่มี บ่ มันบ่มีเฮ็ดนะ บ่มี นี่นะ ได้ เอา ข่อยสิเก็บ คือกุ้ง ได้อยู่ได้พี่น้องเอ้ย หมานอยู่บัดนี้ ย้ายบ่อนเลยหมาน บ่อนนั่นละบ่หมาน บ่อนนี่ละหมาน หอยมันบ่อยากมีเลย หอยบ่ เห็นไหม กบละ กบละ ปลาลด เด็ดปลาลด ปลาลด ปลาลด มา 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 ปลาลด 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 โอ้ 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 นี่กบเดี๋ยวพี่น้อง มาปลา มาเบิ่งปลา มาเบิ่งปลา มาเบิ่งปลาพี่น้อง ปลาขะแยงก็ได้เด้ ไปของแห้ง หูมอง เพราะว่าคลองพากมันน่ะจักว่ามัน ปลาเฮาก็พี่น้อง ได้พอกินอยู่ แล้วก็สิได้กลับบ้านแล้ว พอกินแล้วพี่น้อง หาเมื่อวานนี่ก็เห็ดแห้งเด้ ติดแล้วตัวหนึ่ง ติดแล้วเด้อพี่น้อง ได้แล้วตัวหนึ่ง สองโต สามโต ติดอวน ได้สามโตแล้วพี่น้อง ควงแหกะควง ย่างมองกะย่างเลยจ้า โอ้ย ไปติดอยู่แคมพู้นพี่น้อง เห็นบ่ เห็นบ่ เว้ สี่โต หลุดแล้วตัวน่ะ ห้าโต หก เจ็ด แปด เก้า 10 11 แล้ว ได้ 11 โตแล้วเด้อ อยู่ในอวนน่ะพี่น้อง 11 โตแล้ว เอา นับไปเรื่อยๆ มันสิมีตัวใดในโดน ข้างในบ่ถืกแล้วบัดนี้ 11 โต พี่ พี่มาถือทางพี่ ทางสนเบื้องพี่ ดึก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  นี่ สองตัวว่า เห็นบ่พี่น้อง ดึกดึกนี่ 11 12 13 โตเลยนี่ นี่ 14 โต โอ้ 14 โตแล้ว อ่ะ มาลุ้นกันพี่น้อง ปลาอยู่ในอวนมี 14 โตแล้วเด้อจ้า 14 โตแล้ว 15 โต นับไปเรื่อยๆ นับไปเรื่อยๆ ยามไปเรื่อยๆ ดึงมาเรื่อยๆ 16 โต ได้ 16 โตแล้ว สาวมอง หากินหาอยาก ตามห้วยฮ่องคลองบึง ตามธรรมชาติ ปลากับปลาธรรมชาติเด้อพี่น้อง ได้ 15 โตพี่น้อง 16 โต โอ้ 17 โต สิฮอดอยู่บ่ 20 โต เอ้า นับไปเรื่อยๆ ตึกมาเลยนะ เจ้าบ่ได้เกาะแม่นแล้ววะ ปล่อยเลยแล้ววะ โอ้ย มาห่มใส่มันแดด เอามาเก็บอยู่เฮือนพุ้นนะ ค่ะสิเก็บ มันฮ้อนแดด บ่ฮอด 20 ซ้ำ ได้ 10 ปลายโต ได้ 15 16 โตพี่น้อง ติดอวน แล้วก็ปลาเฮาข่วงแหเนี่ยเนาะพี่น้อง ปลาเฮาข่วงแหก็ได้หลายเติบ ไปมาเบิ่งกัน ข่วง ผู้อย่างหนึ่งก็หว่านแห ว่าเอาอย่างหนึ่งก็ แต่แม่จี๊ดฮ้องข่วงแหเลยพี่เด้อ คันเว้าให้ถืกก็หว่านแห จักเขาว่า ถนัดไผถนัดมันเด้อ ความเว้านี่ก็เด้ ปลาเฮาก็ตัวนี้ก็ได้หลายแล้ว ในอวนอีกนะ ส่ำสิกิน หอยเฮาก็ได้เด้อพี่น้อง นี่หอยแม่จี๊ดกะ หอยจูบ แม่จี๊ดเอาหอยจูบ ได้ว่าก็หลาย นี่เอาหอยเน่าเข้ามานำบ่นี่ เห็นหอยเน่าจุกออก หอยเฮาก็ได้จิ จิหล่อเฮาก็ได้ ฮะ อีหยัง เออ มาปลดอยู่เฮือนพุ้นล่ะ มันฮ้อนแดด สวยละอยากเข้าละเด้ พี่กี้ข้าวเช้า เอาพี่น้อง คลิปนี้ก็ลาไปก่อนพี่น้อง ฝากติดตามคลิปหน้า ขอบใจทุกไลค์คอมเมนต์เด้อจ้า